ఇగో పటేల్ సార్ సార్ ఇక చూడండి సార్ సార్ నేను ముందు కాక సార్ నాకు అర్జుని పాత్ర పోషిస్తూ నన్ను ముందుకు తీసుకుపోతున్న ఆసిఫాబాద్ ఎమ్మెల్యే ఆత్రం సక్కు గారికి, అదేవిధంగా లక్షపేట సార్మేడి సలం శ్యామరావు గారికి, అదేవిధంగా బీజేపీ పార్టీ నుంచి పోటీ చేసిన చట్ల అశోక్ గారికి, జిల్లా సార్మేడి దుర్గు గారికి, దొడంద సార్మేడి తేందర్ చంద్రు గారికి, రాయ్ సెంటర్ సభ్యులు మరప బాజీరావు గారికి, లక్షపేట ఉప సార్మేడి ఆర్ఏ ఎల్లన్న గారికి, కొలం సంఘం మండల కార్యదర్శి ఆత్రం సోనేరావు గారికి, రాయ్ సెంటర్ సభ్యులు మెస్రం సోనేరావు గారికి, జిల్లా రాయ్ సెంటరు ఖజానా గారు సిడం తులసిరామ్ గారు, అదేవిధంగా మిగతా వేదిక మీద ఉన్న నా పెద్దలకు, 10 వివిధ గ్రామాల నుంచి వచ్చిన ఆదివాసీ సోదరులకు, సోదరిమణులకు, అదేవిధంగా పత్రికా మిత్రులకు అందరికి కూడా ప్రత్యేకంగా ఉదయాభివందనాలు తెలుపుతున్నాను. ఈరోజు ఆదివాసీ ఉద్యమాన్ని ప్రభుత్వాలు అణచివేయడానికి ప్రయత్నం చేసినాయి. కానీ ఆదివాసులలో ఆత్రం సక్కు సోయం బాబురావు ఎత్తుగడలు వేసి ఈ ఉద్యమాన్ని ఏ విధంగా ముందుకు తీసుకుపోవాలో అన్న ఆలోచనతోటి నేను ఎమ్మెల్యేగా పోటీ చేసి ఓడిపోయినా భయపడకుండా ఆదివాసీ పక్షాన నిలబడి ఆదివాసుల కోసం పోరాటం చేయాలన్న ఉద్దేశంతో మళ్ళీ పార్లమెంట్లో నేను బీజేపీ పార్టీ నుంచి పోటీ చేస్తే ఆదివాసీ సోదరులందరూ, అక్క చెల్లెలందరూ ఒక్కటయ్యి సోయం బాబురావును ఎట్టి పరిస్థితుల్లో గెలిపిస్తేనే ఆదివాసులు చీకటి నుంచి వెలుగులో వస్తారన్న నమ్మకంతో మీరు నన్ను గెలిపించారు. కాబట్టి సోయం బాబురావు ఆత్రం సక్కు ఏ రోజైతే గెలిచినారో ఆ రోజే ఇక్కడ ప్రభుత్వానికి, ఇక్కడ మనం ఎవరితో అయితే పోరాటం చేస్తున్నానో వాళ్ళ గుండెల్లో రైలు పగిలిన స్టార్ట్ అయింది.
కాబట్టి అరే మొన్న ఎట్లా చేసి ఎమ్మెల్యేకి ఓడగొట్టినాం కానీ వాళ్ళు స్వయం బాబురావు ఎంపీగా గెలుస్తారని కలలో ఊహించలేదు. ఆదివాసీ సమాజం ఒకటై స్వయం బాబురావును గెలిపియంగానే వలస 76 తర్వాత ఏదైతే చట్టబద్ధత లేని లంబడోళ్లకు గుబులు పుట్టింది. ఇవాళ లంబాడి సోదరులు ఎవరైతే మేధావులు ఉన్నారో ఆ మేధావులంతా ఆ తెలంగాణ రాష్ట్రంలో లేరు. స్వయం బాబురావు ఏం చేస్తున్నాడు అనే ఢిల్లీలో కూర్చొని ఆయన ఏం పైరవీలు చేస్తున్నాడు, మమ్మల్ని ఉంచుతాడా తీసుకురా అనే ప్రయోగం చేస్తున్నారు. స్వయం బాబురావు దేంట్లో దొరుకుతాడు, దొరికితే వీడిని ఎట్లా లోపలేద్దాం, ఎట్లా చేద్దామని ఆలోచిస్తున్నారు. కాబట్టి మేము కూడా ఎత్తుగడ వేసి ఖచ్చితంగా ఆదివాసీ సోదరులకు నేను ఒకటే చెప్తున్నాను, అన్ని సంఘాలను కూడా మిగతా అన్ని రాయ్ సెంటర్ సార్మేడీలకు కూడా మీరందరూ కూడా పోయినసారి డిసెంబర్ 9 ఏదైతే ఢిల్లీలో మనం తుడుము కొట్టినామో ఈసారి వచ్చే డిసెంబర్ 9 నాడు మళ్ళీ మనం ఢిల్లీలో తుడుము కొట్టబోతున్నాం. కాబట్టి మీరందరూ మీ మీ పరిధిలో ఉన్న రాయ్ సెంటర్స్ ఏవైతున్నాయో ఆ రాయ్ సెంటర్లలో మీరు సమావేశాలు పెట్టి ఎవరెవరు ఢిల్లీకి వస్తారో వాళ్ళ లిస్టు తయారు చేయాలని కూడా సార్మేడీలకు నేను విజ్ఞప్తి చేయడం జరుగుతుంది. అదేవిధంగా తుడుందెబ్బ కార్యకర్తలకు, తుడుందెబ్బ మండల కార్యకర్తలకు, జిల్లా నాయకులకు అందరికి కూడా విజ్ఞప్తి చేసి చెప్పేది ఏంటంటే మీరు చురుకుగా పాల్గొని ఆదివాసీ జాతిని అందరినీ కూడా ఢిల్లీకి కదిలించే విధంగా మీరు కంకణం కట్టుకొని ఈ రోజు నుంచే ప్రచారం చేయాలని కూడా ఈ సందర్భంగా మీకు విజ్ఞప్తి చేయడం జరుగుతున్నది. అదేవిధంగా ఏదైతే మీరు ఇప్పటిదాకా ఫారెస్ట్ లో మనల్ని రాణిస్తలేరు, ఫారెస్ట్ లో మనల్ని కట్టెలు తేలిస్తలేరు, ఫారెస్ట్ లో పోలిస్తలేరు. ఈ ప్రభుత్వం జాగిరి కాదు, ఫారెస్ట్ ఏదైనా ఉంటే అది ఆదివాసుల జాగిరి, అది 5వ షెడ్యూల్ కిందికి వస్తుంది. కాబట్టి మీరు ఎవ్వరికి భయపడవలసిన అవసరం లేదు. ఎప్పుడైనా భయపడితే మిమ్మల్ని భయపెట్టే వాళ్ళే దొరుకుతారు. మీరు తిరగబడితే తప్పనిసరిగా వారు తోక ముడుచుకొని పారిపోతారు. కాబట్టి ఈ రోజు నుంచే మీరు ఉద్యమం చేయడానికి కంకణం కట్టుకోవాలని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతున్నది. కేసీఆర్ ఏం జాగిరి కాదు ఆదివాసుల్ని అడవి నుంచి దూరం చేయడానికి. మొన్న పార్లమెంట్ లో నేను గెలవడం వలన పార్లమెంట్ లో మాట్లాడితే ఇవాళ కేసీఆర్ ప్రభుత్వానికి ఇక్కడ ఉన్న ఫారెస్ట్ అధికారులకు అందరికీ నోటీసులు రావడం జరిగింది. ఆ నోటీసులలో ఏమి ఇయ్యాల సమాధానమో ఆ సమాధానం చెప్పి ఇవ్వగా వాళ్ళు తికమిక అయి ఆదివాసుల జోలికి రావడం లేదు. ఒకవేళ నేనే ఎంపీగా లేకపోతే ఇప్పటి వరకు ఆదివాసి గూడెలను సగం గూడెలను ఖాళీ చేస్తుండే ఈ ప్రభుత్వం. కాబట్టి మీరు ఎట్టి పరిస్థితుల్లో భయపడదని కూడా చెప్తున్నాను. మొన్న అక్కడ చెప్పడం జరిగింది, ఇక్కడ చిడం సంభు వర్ధంతి రోజు. కాబట్టి ఈ ప్రభుత్వము భయపడడం జరిగింది. కాబట్టి మనం ఓటేసినాం కాబట్టి మనం ఖచ్చితంగా భయపడవలసిన అవసరం లేదు. కాబట్టి మీరెవ్వరికి కూడా భయపడద్దు. మళ్ళీ నేను ఈ విషయాన్ని ప్రధానమంత్రితోటి ప్రత్యేకంగా కలిసి మా ఆదిలాబాద్ తెలంగాణ ప్రాంతంలో ఆదివాసీలందరినీ కూడా ఫారెస్ట్ కు దూరం చేస్తున్నారు, పోనీయకుండా చేస్తున్నారు. కాబట్టి మీరు ఖచ్చితంగా వాళ్లకు ప్రభుత్వానికి చెప్పాలని కూడా మరొకసారి చెప్పడం జరుగుతుందని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. అదేవిధంగా దాదాలందరూ కూడా ఒకటి గుర్తుపెట్టుకోవాలా, మన ఫారెస్ట్ యాక్ట్ ఏదైతే ఉన్నదో ఆ యాక్ట్ మీరు అందరూ చదవాలి. చదివిన తర్వాత అందులో అన్ని ఉన్నాయి. ఆ డిఎఫ్ అయినా ఫారెస్ట్ రేంజర్ అయినా ఎవరైనా ఆ యాక్ట్ కు వ్యతిరేకంగా పోతే వారిని జైళ్లలో మనం పెట్టచ్చు. కాబట్టి అది అందరూ కూడా చదవాలని కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేయడం జరుగుతున్నది. మనకు ఒక చట్టం ఉన్నది, ఆ చట్టం మనం చేసిందే గ్రామ సభ తీర్మానం ఏదైతే చేస్తుందో ఆ గ్రామ సభకు
ఫారెస్ట్ అధికారులు తప్పనిసరిగా దాన్ని పాటించాల్సిన బాధ్యత ఫారెస్ట్ అధికారులది ఉన్నది. కానీ ఆ చట్టాన్ని చదవక వాళ్ళు ఆ చట్టం ఏదైతే ఉన్నదో దాంట్లో ఏమున్నదో అది చూడరు. కేవలము ఆదివాసులు అమాయకులు కనబడతారు, వీళ్ళ మీద పోయి వీళ్ళను తీయడానికి ప్రయత్నం చేస్తారు. కాబట్టి మనము మాత్రం ఆ విధంగా చేయొద్దని కూడా ఈ సందర్భంగా విజ్ఞప్తి చేస్తున్నాను. కేసీఆర్ కూడా లక్ష్య పెట్టి ఒకటే విజ్ఞప్తి చేస్తున్నాను, ఆదివాసులకు జోలిలో ఎవరైనా వస్తే మళ్ళీ విప్లవం పుడుతుంది, మళ్ళీ విప్లవం పుడుతుంది. ఆ విప్లవాన్ని పుట్టనీయకుండా చేయాలని కూడా కేసీఆర్ ని ఈ వేదిక నుంచి నేను విజ్ఞప్తి చేయడం జరుగుతున్నది. కాబట్టి ఆదివాసి సోదరులకు ఎవరు భయపడవలసిన అవసరం లేదని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతున్నది. అదేవిధంగా ఆదివాసి నాయకులు, ఆదివాసి సర్పంచులు, జడ్పీటీసీలు, ఎంపీటీసీలు, ఎంపీపీలు, నేను ఒకటే చెప్తున్న దాదాపు మీకు, మన ఆదివాసి ఉద్యమంలో ఎవరైతే పార్టిసిపేట్ గారో వారిని మనం ఆదివాసి ద్రోహులుగా ప్రకటించాలని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. అది ఎవరైనా సరే మనము మన జాతి కోసం చేయకపోతే, మన కోసం చేయకపోతే ఎవరి కోసం చేస్తారు? వాళ్ళు డబ్బులు సంపాదించడానికి ఆదివాసులు జన్మించలేదు. ఏదో రకంగా ఆదివాసి ఉద్యమంలో సర్పంచ్ ఉపయోగపడతారు, ఎంపీటీసీ ఉపయోగపడతారు, జడ్పీటీసీ ఉపయోగపడతారు అన్న ఉద్దేశంతో గెలిపియడం జరిగింది. కాబట్టి ఎంపీటీసీలు, జడ్పీటీసీలు, ఎంపీపీలు, సర్పంచులందరూ కూడా ఆదివాసి ఉద్యమంలో పాల్గొవాలని కూడా విజ్ఞప్తి చేయడం జరుగుతున్నది. అదేవిధంగా ఇవాళ ప్రతి గ్రామంలో చూస్తున్నా, ఏ గ్రామంలో పోయినా రోడ్డు సౌకర్యం లేదు, తాగునీటి సౌకర్యం లేదు, కరెంటు సౌకర్యం ఉంటే అది దేనికి పని రాకుండా ఉన్నది, చదువు ఒక రకంగా ఉన్నది. కాబట్టి మీరు నన్ను గెలిపించినందుకు బాగా చాలా మంచిగా చేశారు. ఎందుకంటే 73 సంవత్సరాలైంది ఈ భారతదేశానికి స్వాతంత్రం వచ్చి. ఇంకా మనం తాగునీటి గురించి, రోడ్డు గురించి, ఇంకా కరెంట్ గురించి అడుగుతున్నామంటే ఇక్కడ పాలకులు ఏ విధంగా మనల్ని అణచివేసినారు మనము గుర్తు చేసుకోవాల్సిన అవసరం ఉన్నది. కాబట్టి ఎట్టి పరిస్థితుల్లో కూడా స్వయం బాబురావు ఉన్నంత వరకు, ఆత్రం సక్కు ఉన్నంత వరకు ఆదివాసి గూడెలలో ప్రతి గూడెంలో డాంబర్ రోడ్ ఎత్తిస్తానని కూడా ఈ సందర్భంగా మీకు నేను హామీ ఇవ్వడం జరుగుతుంది. అవసరం అనుకుంటే పోరాటం చేసిన సాధించే సత్తా స్వయం బాబురావు దగ్గర ఉన్నది. కాబట్టి తప్పనిసరిగా ప్రధానమంత్రి గారిని ఒకటే కోరడం జరిగింది, ఆదిలాబాద్ జిల్లా చాలా వెనుకబడిన జిల్లా, ఆ జిల్లాకు ప్రత్యేకమైన నిధులు ఇవ్వాలా, నిధులు ఇచ్చి ఆదివాసులను ఆదుకోవాలా, ఆదిలాబాద్ జిల్లాను ఆదుకోవాలని చెప్పడం జరిగింది. కాబట్టి వారు కూడా స్పందించి అందరూ మంత్రులకు ఫోన్ చేసి స్వయం బాబురావు పని ఏది కూడా ఆగద్దు, వారికి కంపల్సరీ సాయం చేయాలన్న ఉద్దేశంతో ప్రధానమంత్రి చెప్పడం జరిగింది. ఎందుకు చెప్తున్నా అంటే గతంలో ఉన్న నాయకులకు స్వయం బాబురావుకు తేడా ఉండాలా. గతంలో ఉన్న నాయకులు ఏం చేసినారు? వాళ్ళ స్వార్థం కోసమే రాజకీయ కుర్చీని వాడుకున్నారు. కానీ నేను ఒక నెలలోనే పార్లమెంట్ లో 5 సార్లు మాట్లాడి మీ సమస్యల కోసం పరిష్కారం చేయడానికి మాట్లాడడం జరిగింది. పార్లమెంట్ లో మాట్లాడడమే కాదు, ప్రధానమంత్రి కూడా పర్సనల్ గా ఒక 5 సార్లు మాట్లాడి మా జిల్లా పరిస్థితి ఈ విధంగా ఉన్నదని చెప్పడం జరిగింది. కాబట్టి ఇక ముందు కూడా 5 సంవత్సరాలు మన సమస్యల కోసం నిరంతరము ప్రధానమంత్రిని, మంత్రులను కలుస్తూ సమస్యలన్నీ కూడా పరిష్కారం చేయడానికి ప్రయత్నం చేస్తానని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. ఆదిలాబాద్ జిల్లా, మనకు 3 జిల్లాలు ఉన్నాయి. కుమ్రంభీము జిల్లా ఒకటి, నిర్మల్ జిల్లా ఒకటి, ఆదిలాబాద్ జిల్లా ఒకటి. ఆదిలాబాద్ జిల్లాలో మొత్తం రోడ్లన్నీ కూడా మేము ఆల్రెడీ సర్వే చేయడం జరిగింది, వాటి ఎస్టిమేట్ అన్ని కూడా వేయడం జరిగింది. ఒక ఆదిలాబాద్ జిల్లాలోనే 500 కోట్లు కేవలం రోడ్లకే అవుతున్నది. 500 కోట్లకు కేవలం రోడ్ క్లాసునే ఆశీర్వంతా దానికోసం కూడా మేము కేంద్ర మంత్రులతో మాట్లాడి తప్పనిసరిగా
ఈ రోడ్లన్నీ కూడా ఇవ్వాలంటే కేంద్ర మంత్రులు కూడా స్పందించి బాబురావు మా దగ్గర డబ్బు ఏం కొరతలేదు, ఖచ్చితంగా చేస్తామని చెప్పడం జరిగింది. కాబట్టి తప్పనిసరిగా అదే విధంగా ఆసిఫాబాద్ జిల్లాలో ఉన్నాయి ఏదైతే మారుమూల ప్రాంతాలు ఉన్నాయో వాటి కోసం కూడా ఒక ప్లాన్ ను మొన్న నుంచి స్టార్ట్ అయింది. వాటికి కూడా ఒక ప్లాన్ ప్రకారం ఎక్కడ గ్రామాలలో రోడ్లు లేవో ఆ రోడ్లన్నీ కూడా మా వీళ్ళందరూ కూడా ఆ పనిలో ఉన్నారు. కాబట్టి నిర్మల్లో కూడా అదే విధంగా ఉన్నది. కాబట్టి నిజంగా 2 అమ్మాయిలు గర్భవతులు చనిపోవడం అంటే ఇది చాలా సిగ్గుచేటు, ఈ ప్రభుత్వాలకు సిగ్గుచేటు. అది మళ్ళా